นี่ก็เป็นอีกมุมหนึ่งของปลายเขื่อนนะครับ แถวของน้ำที่พี่ชายเพิ่นได้เอามาหดสวนนะครับ ทุกปีก็ลงไปเลิกอยู่เด้ แต่ปีนี้มันก็คือว่าแล้งก็บ่แม่น แต่ว่าช่วงน้ำหลากมาอีหลีก็เต็มไปเบิดแล้วครับ แถวนี้แนมไปขาวเปียเบิดแล้ว เดิ่นนั่นก็บ่เห็นนะครับ หาดทางหน้านั่น ปูปลาก็มีอยู่เลยครับ สมัยนี้ก็ได้ มีพอได้กินอยู่ แต่ว่ามันบ่ค่อยมีผู้ลงไปหาคือสมัยก่อนนะครับ สมัยก่อนกับพี่ชายผู้คนตายนี่ก็ได้แจกพี่แจกน้องครับ สมัยจักขี้มันบ่มีซื้อมีขายเนาะ จั่งซุมื้อนี่คันมันเทียบกันเลยก็สิเป็นเงินหลายบาทอยู่แล้ว เอามาให้เบิ่งเนาะครับเนาะ มุมสูงของน้ำที่ใช้ในการเกษตรของพี่ชายนะครับ